1, 2, 3, 4 나의 친같이 설날이 어저께또요 우리 둘이 설날이 우리예요 안녕하세요 뿌팬맘 명선입니다 2020년 새해의 새날이 밝았습니다 여러분은 모두 1년 계획을 멋지게 세우셨나요? 그 계획을 위해서 열심히 달려봅시다 깍지가 깍깍깍 노래하는 2020년 새해의 새날이 밝아왔다 손에 손 잡고서 일어서자 희망을 안고서 달려보자 생동저고리 생동치마 꽃과 옷 입고 예쁘게 예쁘게 근절 올리자 새해 복 많이 받으세요 뿌팬맘 명선 사랑해줘요 뿌팬맘 명선 사랑해줘요 새해 복 많이 받으세요 안녕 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 다음 영상에서 만나요